गुड इवनिंग वन एंड ऑल. परोपकारम फलंति वृक्ष, फलोपकारम दुह्यंति गाया, परोपकारम इदम शरीरम. महात्मा गांधी जी सेड द ट्रू फॉर्म टू फाइंड युवर सेल्फ इज सर्विंग अदर्स. आई थिंक सिविल सर्विस एग्जामिनेशन इज वन ऑफ द वे टू फाइंड युवर सेल्फ. इट इज माई प्रिविलेज टू इंट्रोड्यूस वन ऑफ द डायनामिक इंस्पिरेशनल IRS ऑफिसर. He is none other than C.V. Pavan Kumar Garu, IRS officer. Sir hails from Kadapa and completed his MSc LLB honors. And he worked as a lecturer and visiting faculty. Then, now I will start Sir achievements. And please put your hands together, because this is one of the impeccable record of one IRS officer. Sir started his career as Assistant Commissioner of Income Tax, handled serious tax default cases in both corporate and business charges. As Deputy Director of Income Tax Investigation, Sir conducted income tax raids, surveys, investigations, and countered many financial frauds. Later, Sir joined as Joint Commissioner of Income Tax, where Sir handled number of corporate, business, TDS charges and supervising the assessing officers in formulating best assessment orders. And then, as additional commissioner or director of income tax, Sir handled many international taxation cases. And it is on record that Sir did remarkable changes in countering tax evasions. And next, it is well-known fact that Income Tax Act exempted many taxes. For example, taxes on education institutions, charitable trust. However, these exemptions even had some kind of illegalities. To find that, Sir found a separate help, and he handled those exemption charges very cleverly and found many, many illegal activities. Later, as Admin and Vigilance, Sir involved in handling number of illegal tax evasion cases. And later, in investigation, Sir conducted income tax raids, surveys, investigation, and finding financial frauds. And finally, Sir led the team and collected almost 15,000 crores as taxes for government. With the available resources and perfectly executed all the plans. And most importantly, I would like to inform that Sir is not only an IRS officer, he is also a famous welfare activist in his department. He got appreciations and awards. I can't count the number because there are many. To name few, he got appreciation from Ministry of Finance for making good assessment orders. He got appreciation from Professor Chief Commissioner of Income Tax, Andhra Pradesh and Telangana, conducting, organizing Income Tax Department camps. And even recently, he raided several pharmaceutical companies and he found number of illegal tax amounts. It is our privilege because he's a man who motivated students, conducted seminars, education activities, awareness sessions regarding not only taxation, but also for social welfare. Ladies and gentlemen, please put your hands together for our dynamic, inspirational, and one of the honest IRS officer in Indian government service, Sri C.V. Pavan Kumar Garu, IRS. And now I request him to address the gathering. Thank you so much. But yet to become officers who have achieved the commendable ranks in the present civil services examination conducted by the UPSC, Mr. Tirupati Rao and Ms. Gautami. First of all, today belongs to you. The program is to honor you, and let me congratulate you on record
it's not only the privilege of the coaching institution which you have attended, I also feel it is a privilege for me and also for the parents and students who have attended today this program. So kudos to you. You have achieved this from a place like Vijayawada, and all the credit goes to Mr. Sarichandra and the faculty of the institution. So ikkadunna ivala gather ayina vallalo chaala mandi civil service aspirants unnaru, students unnaru, alage vaalto paatu vachina parents unnaru. Vallani uddeshinchi konni maatalu as a senior civil servant ga. Asal civil services ante enti? Oka student as a career ga civil service ni తీసుకోవడంలో ఉన్న లాభం ఏంటి, కెరీర్గా సివిల్ సర్వీస్ ఎలాగ ఉంటుంది, ఈ సివిల్ సర్వీసెస్ ఎగ్జామ్లో సక్సెస్ సాధించాలంటే ఏం చేయాలి, సమయానుకూలంగా క్లుప్తంగా ఉన్న పరిధిలో నాకున్న ఎక్స్పీరియన్స్లో ఈ విషయాన్ని నేను చెప్పదలుచుకున్నాను. టు స్టార్ట్ విత్, ఒక డెమోక్రసీలో, ఇండియా లాంటి పెద్ద డెమోక్రసీలో గవర్నమెంట్ రన్ అవ్వాలంటే మూడు స్తంభాలు ముఖ్యం. ఒకటి లెజిస్లేచర్, అంటే బై ది ఎలక్టెడ్ పొలిటీషియన్స్. రెండు జ్యుడిషియరీ. మూడు ఎగ్జిక్యూటివ్ లేదా బ్యూరోక్రసీ. సో సివిల్ సర్వీసెస్ is represented by this executive or bureaucracy. Mana prajaswamyamlo mukhyamaina stambhamaina bureaucracy edaithe undo adhikaram adhikarula pai adhikarula dwara nadavabade bureaucracy edaithe undo dantloki vellagaladame civil services examination day. So deeni dwara oka civil idi sadhyame daniki ento avakasham undi. సమాజ సేవ మనం ప్రత్యక్షంగా చేసే అవకాశం సివిల్ సర్వీస్లో వస్తుంది. అదే ఒక బిజినెస్ చేసి కూడా మనం సమాజాన్ని సేవ చేయొచ్చు. అట్లాగే ఒక లెక్చరర్ గాను, డాక్టర్ గాను రకరకాలుగా సమాజానికి అందరూ సేవ అందిస్తుంటారు. అయితే దానికి సమాజానికి సేవ చేయాలి లేదా ఈవెన్ ఫైనాన్షియల్గా కూడా ఒక స్టేజీ పొందగలగాలి. కానీ సివిల్ సర్వీసెస్లో మనమే పార్ట్ ఆఫ్ ద గవర్నమెంట్ అవుతాం కాబట్టి ఇంతకన్నా మంచి అవకాశం ఇంకోటి ఉండదు. యాజ్ అ స్టూడెంట్గా ఒకసారి సివిల్ సర్వీస్ కెరీర్లోకి ఎంటర్ అయితే దెర్ ఈజ్ లాట్ ఆఫ్ సెక్యూరిటీ ఇన్ ద కెరీర్, లాట్ ఆఫ్ సోషల్ రికగ్నిషన్, సమాజంలో మనకు ఒక గుర్తింపు, మనం చేసే కార్యక్రమాలకు కానీ మనం చేసే ఉద్యోగానికి కానీ మన మనకు గుర్తింపు, మన చుట్టూ వాళ్ళకి, మన కుటుంబానికి, మన ఊరికి అందరికీ గుర్తింపు తెచ్చిన వాళ్ళం. సో ఇప్పుడున్న పోటీ ప్రపంచంలో ఏ ఫీల్డ్లోకి ఎంటర్ అవ్వాలన్నా కూడా పోటీ తథ్యం. అయితే సివిల్ సర్వీసెస్ కూడా మొదటి నుంచి పోటీ పరీక్షలు కాంపిటేటివ్ ఎగ్జామ్ రూపంలోనే జరుగుతోంది. సో ఈ పోటీ పరీక్ష యూపీఎస్సీ కండక్ట్ చేస్తుంది ప్రతి సంవత్సరం. అయితే ఇందాక నేను చెప్పినట్టు ఒక ధ్యేయం ఉన్నంత మాత్రాన సరిపోదు. ఏ ధ్యేయానికైనా, ఏ లక్ష్యానికైనా మనకు కావాల్సిన వనరులు ఏంటి, మనం దాన్ని ఎలా సాధించాలి, సాధించాలనే పట్టుదల, కృషి మాత్రమే సరిపోవు. ఎందుకంటే సివిల్ సర్వీస్ ఎగ్జామినేషన్ అనేది ప్రతి ఏటా 10 లక్షల మంది పైన క్యాండిడేట్స్ రాస్తూ ఉంటారు. అందులో అవైలబుల్ ర్యాంక్స్ సర్వీసెస్ వచ్చేసి 800 నుంచి 1000 వరకు ఉండొచ్చు.
సో ఈ 1000 ర్యాంక్స్లో మనం ఉండాలంటే కృషి పట్టుదలతో పాటు మొదటి నుంచి కూడా చదువుపైన జిజ్ఞాస నేర్చుకోవాలనే తపన ఎలాంటి ఒడిదొడుకులు వచ్చినా తట్టుకోగలిగిన మనస్తత్వం ఇవి ఉంటే కానీ సాధ్యపడదు సో ఇక్కడున్న తల్లిదండ్రులు మీ పిల్లలకి సివిల్ సర్వీస్ రాయాలని ఉద్దేశం ఉంటే దయచేసి ఆ విధంగా వాళ్ళని మొదటి నుంచి ఎంకరేజ్ చేస్తూ ఉండడం అనేది ఒక విధమైన ఆలోచన సివిల్ సర్వీస్ ఎగ్జామినేషన్ మూడు స్టేజ్ల్లో ఉంటుంది ఒకటి ప్రిలిమినరీ నెక్స్ట్ మెయిన్స్ తర్వాత ఇంటర్వ్యూ ఈ మూడు స్టేజ్లు కంప్లీట్ అయ్యేసరికి ఒక సంవత్సరం పడుతుంది సో దయచేసి సివిల్ సర్వీస్ ఒక ఆరు నెలల్లోనో సంవత్సరంలోనూ వచ్చే రిజల్ట్ అని భావించొద్దండి కనీసం రెండేళ్ళు అయితే కావాలి సో ఆ విధంగా ఎవరైతే గ్రాడ్యుయేషన్ కానీ వాళ్ళ ఎడ్యుకేషన్ కోర్స్ కంప్లీట్ చేశారో వాళ్ళు తమ కెరీర్ని ఒక 2-3 ఇయర్స్ వేరే వాటిపైన ధ్యాస లేకుండా వేరే కెరీర్ వైపుకి ఎక్కువ దృష్టి మరలించకుండా మొక్కవోని దీక్షతో ముందుకెళ్లారంటే సాధించగలిగే అవకాశాలు చాలా ఎక్కువ అయితే ఇందాక నేను చెప్పినట్టు ఇది ఆల్ ఇండియా లెవెల్ ఎగ్జామ్ కాంపిటీషన్ కూడా నంబర్ ఆఫ్ క్యాండిడేట్సే కాకుండా క్వాలిటీ ఆఫ్ కాంపిటీషన్ ఈజ్ ఆల్సో వెరీ టఫ్ సో దాన్ని మనం ఎప్పుడు దృష్టిలో పెట్టుకొని ఆ కాంపిటీషన్ రైట్ ఫ్రమ్ ఐఐటి ఎయిమ్స్ బిట్స్ డిఫరెంట్ ఇంజనీరింగ్ కాలేజ్ డిఫరెంట్ మేనేజ్మెంట్ కాలేజెస్లో డిఫరెంట్ యూనివర్సిటీస్లో ఎంఎస్సి కానీ పిహెచ్డి రకరకాల కోర్సెస్ చేసి వాటిల్లో టాపర్స్గా ఉన్న వాళ్ళు కూడా రాసే అవకాశం ఉంటుంది కాబట్టి మన లెవెల్ ఆఫ్ ప్రిపరేషన్ ఆ రేంజ్లో ఉండేటట్లు చూసుకోవాలి అయితే మరి ఓన్లీ ఐఐటిఎన్స్ టాప్ కాలేజీలో చదివిన వాళ్ళే సివిల్ సర్వీస్ వస్తుందా లేదా బాగా డబ్బున్న వాళ్లకు పెద్ద పెద్ద సిటీస్లోనే పుట్టి పెరిగిన వాళ్లకు కాన్వెంట్ ఎడ్యుకేషన్ ఉన్న వాళ్లకు లేదా ఆల్రెడీ ఆఫీసర్స్గా ఉండి బ్యూరోక్రట్స్గా ఉండి ఉన్న వాళ్ళ పిల్లలకే వస్తుంది అనే అనుమానం అవసరం లేదు ఎందుకంటే ఎంత కాంపిటీషన్ ఉన్నా సివిల్ సర్వీస్లో సక్సెస్ అయిన క్యాండిడేట్స్ని చూస్తే మోర్ దాన్ 50% ఆఫ్ దెమ్ ఫ్రమ్ ద మిడిల్ క్లాస్ బ్యాక్గ్రౌండ్ చిన్న ఎంప్లాయీస్ పిల్లలు కానీ రూరల్ బ్యాక్గ్రౌండ్ పిల్లల నుంచి కానీ వాళ్ళు కూడా ఎక్కువ సెలెక్ట్ అవుతూ ఉంటారు నేనే ఒక ఉదాహరణ నేను ఇందాక నా బయోడేటాలో చెప్పినట్టు కడప జిల్లాలో ఒక చిన్న పట్టణం నుంచి చిన్న టౌన్ నుంచి వచ్చిన వాడిని సో నా పేరెంట్స్ ఇద్దరు టీచర్స్ సో ఒక టీచర్స్ పిల్లవాడిగా నేను ఈ సక్సెస్ సాధించగలిగాను ఒక 20 ఏళ్ల క్రితం సో దయచేసి ఆ అపోహలు లేకుండా అట్ ది సేమ్ టైం ఉన్న కాంపిటీషన్ని దృష్టిలో పెట్టుకొని మనకున్న అర్హతని మనకున్న స్కిల్స్ని పెంపొందించుకుంటూ ఎగ్జామ్ ప్యాటర్న్ని దృష్టిలో పెట్టుకొని ప్రిపేర్ అవ్వడమే దీని ఒక సొల్యూషన్ అయితే ఎలా ప్రిపేర్ అవ్వాలి అనేది చాలా సోర్సెస్ ఉన్నాయి ఇప్పుడు ఒకటి గుర్తుపెట్టుకోవాల్సింది ఏంటంటే సివిల్ సర్వీస్ ఎగ్జామినేషన్లో అసలేం టెస్ట్ చేస్తారు డెఫినెట్లీ ఒక స్టూడెంట్ ఆర్ క్యాండిడేట్ యొక్క నాలెడ్జ్ని టెస్ట్ చేస్తారు అంతేకాకుండా ఈ జాబ్ నేచర్ మీరు ఐఏఎస్ కానీ ఐపీఎస్ కానీ ఐఆర్ఎస్ కానీ రైల్వేస్ కానీ ఏదైనా సర్వీసెస్లో ఉన్న ఆఫీసర్స్ జాబ్ నేచర్ చూస్తే అది నాలెడ్జ్కి మాత్రమే టెస్ట్ కాదు ఒక క్యాండిడేట్ యొక్క ప్రాబ్లమ్ సాల్వింగ్ స్కిల్స్ అనలిటికల్ స్కిల్స్ పర్సనాలిటీ ట్రేట్స్ ఇవన్నీ కూడా టెస్ట్ చేసే అవకాశం ఉంటుంది వీటన్నిటినీ టెస్ట్ చేసేదానికే ఒక సంవత్సరం పాటు పరీక్ష మూడు స్టేజుల్లో పెడుతున్నారు ఇది తప్పకుండా ఒక ప్యాటర్న్ ఫాలో అవుతూ సిస్టమేటిక్గా చదివే స్టూడెంట్స్కి సక్సెస్ అనేది వరిస్తుంది ఇక
నెక్స్ట్ స్టేజ్ కోచింగ్ అవసరమా అంటే కోచింగ్ ద్వారా ఎంత నేర్చుకున్నాము అనే దానికన్నా కోచింగ్ అనేది దేనికి అవసరం ఒక కాంపిటీటివ్ ఎగ్జామ్ లో ఎంసెట్ రాసినా ఐఐటి రాసినా నీట్ రాసినా స్టూడెంట్స్ కోచింగ్ సెంటర్కి వెళ్ళి అక్కడ ఏం చెప్తున్నారు ఏ కైండ్ ఆఫ్ ఎగ్జామ్ పేపర్స్ ముందు సంవత్సరాలు అడుగుతున్నారు ఇప్పుడు ఎలా ఉండొచ్చు కోచింగ్ యొక్క ముఖ్యమైన ఎయిమ్ సో సివిల్ సర్వీస్ కోచింగ్కి వచ్చేసరికి నా సజెషన్ ఒక కోచింగ్ సెంటర్లో జస్ట్ నో వాట్ ఈజ్ హ్యాపెనింగ్ అట్లాగే క్యాండిడేట్స్ ప్రిపేర్ అవుతున్న వాళ్ళు ఎక్కడెక్కడో ఉంటారు వాళ్ళందరూ కలిసి ఒక కోచింగ్ సెంటర్కి వచ్చి డిస్కస్ చేసి ఈసారి ఎలా ఉంటుంది పేపరు ఈ సబ్జెక్టులో ఎలా చదివితే బాగుంటుంది ఇంకా కొత్త కొత్తగా ఏమైనా ఉన్నాయా విషయాలు తెలుసుకున్నాంటి ఒక కోచింగ్ సెంటర్ యొక్క ఇంపార్టెన్స్ ఇంకోటి ఏంటంటే ఇప్పుడు మీ ముందు ఉన్నారు ఇద్దరు సక్సెస్ఫుల్ క్యాండిడేట్స్ ఇలాంటి వాళ్ళు ఎలా ప్రిపేర్ అయ్యారు వీళ్ళు ఇప్పుడు సక్సెస్ అయ్యారు కాబట్టి ఇప్పుడు మనకు తెలుసు కానీ వీళ్ళు లాస్ట్ ఇయర్ అంతా రాస్తూ ఉన్నారు సో వాళ్ళ ప్రిపరేషన్ విధానం ఏంటి వాళ్ళకి మిగతా స్టూడెంట్స్కి ఉన్న తేడా ఏంటి అనేది కూడా గమనించగలిగే అవకాశం ఉంటుంది సో కోచింగ్ పైన పూర్తిగా డిపెండ్ అవ్వాల్సిన అవసరం లేదు ఒక క్యాండిడేట్ కాన్ఫిడెన్స్తో ప్రిపేర్ అయితే కోచింగ్ సపోర్ట్ తీసుకుంటే సరిపోతుంది సో వెన్ ఇట్ కమ్స్ టు కోచింగ్ ఈ సందర్భంగా నేను శరత్చంద్రని అప్రిషియేట్ చేయకుండా ఉండలేను ఎందుకంటే అతను కోచింగ్ సెంటర్ ఇక్కడ విజయవాడలో స్టార్ట్ చేసిన మూడేళ్లలోపే చాలా మంచి ర్యాంక్స్ వచ్చాయి అండ్ గత 7 సంవత్సరాలుగా డిఫరెంట్ టెస్ట్ ప్యాటర్న్స్ ఎగ్జామ్ ప్యాటర్న్స్ ఆల్రెడీ స్టూడెంట్స్కి తను కోచింగ్ రూపంలో ఇస్తూ వస్తున్నారు సో విజయవాడ లాంటి సెంటర్లో మన ఆంధ్రప్రదేశ్ రాష్ట్రంలో కోచింగ్ దొరకడం అనేది చాలా రేర్ సిచ్యువేషన్ అలాంటిది శరత్చంద్ర లాంటి వాళ్ళు ఇక్కడ ఫుల్ఫిల్ చేస్తున్నారు ఐ రియల్లీ అప్రిషియేట్ ఇక్కడ ఒక చిన్న అబ్జర్వేషన్ ఏంటంటే ఈ కోచింగ్లో టెక్నాలజీ చేంజ్ అయింది మనకున్న ఆప్షన్స్ కూడా కొంచెం ఫ్లెక్సిబుల్గా మారాయి ఆన్లైన్ కోచింగ్ విధానం కూడా మనం వాడుకొని ఎక్కడ స్టూడెంట్ ఉన్నా కూడా ఆ ఎగ్జామ్కి ఆ స్టేజ్కి సంబంధించిన ఇన్పుట్స్ లెక్చర్స్ కానీ కోచింగ్ విధానంలో మనం వాళ్లకు లభించేటట్టు చేయొచ్చు సో ఈ ఫెసిలిటీ కూడా ఐ థింక్ ఫ్యూచర్లో వాడుకోవచ్చు అని నా సజెషను అట్లాగే ఇవాళ మన ముందున్న ఇద్దరు ర్యాంకర్స్కి నా పర్సనల్ కంగ్రాచులేషన్స్ సో యూ హ్యావ్ అచీవ్డ్ సక్సెస్ సక్సెస్ కమ్స్ విత్ గ్రేట్ రెస్పాన్సిబిలిటీ నౌ యు ఆర్ గోయింగ్ టు ఏ పవర్ఫుల్ పొజిషన్ ఇందాక నేను చెప్పినట్టు యు ఆర్ వెరీ యంగ్ అండ్ గెట్టింగ్ ఇన్ టు ఏ టాప్ మోస్ట్ పొజిషన్ దెర్ ఈజ్ పవర్ అట్ ద సేమ్ టైమ్ దెర్ ఈజ్ రెస్పాన్సిబిలిటీ పవర్ టు కమాండ్ పీపుల్ పవర్ టు టేక్ డెసిషన్స్ పవర్ టు గివ్ ఆర్డర్స్ బట్ అట్ ది సేమ్ టైమ్ The responsibility is also to contribute to the society, to do the service. Take this as an opportunity and go ahead and bring great name to your parents, your family, friends, and also the education institutions and teachers from where you have come from.
So I wish once again all the best to them. And sabhamukhanga ikkada ochina students ki civils aspirants ki kuda na best wishes. మొక్కవని దీక్షతో ఎక్కడ మీరు ఏ గోల్ అనుకున్నా కూడా మనకిప్పుడు అన్ని వనరులు ఉన్నాయి. ఎడ్యుకేషన్ ఇన్స్టిట్యూషన్స్ ఇక్కడ బాగున్నాయి, క్వాలిటీ ఆఫ్ టీచర్స్ కూడా బాగుంది, అండ్ సాధించగలిగే సత్తా మన స్టూడెంట్స్లో మన రాష్ట్రంలో ఉంది. కాబట్టి ఏ రకమైన ఫీల్డ్లో మీ పేరెంట్స్కి నా సజెషన్ ఏంటంటే, ఏ రకమైన ఫీల్డ్లో మీ పిల్లలు చూజ్ చేసుకుంటారో వాటిల్లో దయచేసి ఎంకరేజ్ చేసి అండ్ మేక్ దమ్ ద బెస్ట్ స్టూడెంట్స్ సో దట్ యూ యాజ్ పేరెంట్స్ విల్ ఆల్సో బి ప్రౌడ్ ఆఫ్. iSo once again I thank Mr. Charat Chandra for giving me this opportunity to come to Vijayawada and also make me interact with the successful candidates and the students. Thank you very much. Sankalpam unte success avutaru, confidence unte enta kashtalanu edristaru. ఆఖరిగా మీ మీద మీకు నమ్మకం ఉంటే ఏదైనా సివిల్ సర్వీసే కాదు ఏదైనా మీరు సాధించగలరు అని చెప్పి స్టూడెంట్స్కి పేరెంట్స్కి అలాగే కష్టపడి సాధించాలని నమ్మకంతో ఉన్న ఆస్పిరెంట్స్ అందరికీ కూడా మోటివేట్ చేసి ఇంత తక్కువ సమయంలో ఎగ్జామ్ గురించి వివరించి అలాగే ర్యాంకులు ఎలా సాధించాలి, ర్యాంకులు సాధించిన తర్వాత ఎలా బిహేవ్ చేయాలనే ఇంత తక్కువ సమయంలో మనకి ఎక్స్ప్లెయిన్ చేసిన ఒక్కసారి మరొకసారి గట్టిగా మీ యొక్క